హాయ్ అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఏంటి మనీ ప్లాంట్ చూపిస్తుంది అని అనుకుంటున్నారా? నేను మనీ ప్లాంట్ ఇలా అయితే నేను పెంచుకున్నానండి. ఈ మొక్క వేసి దాదాపు 2 ఇయర్స్ అయిందండి. ఇదిగోండి, ఇంతవరకు అయితే పెరిగింది. ఇది నేను మట్టిలో వేసుకున్నానండి. ఇది నేను మట్టిలో వేసుకున్నాను, చూపిస్తున్నాను చూడండి. అది మట్టిలో వేసుకున్నా. ఇంకా పక్కన చిన్న చిన్న మొలకలు కూడా వస్తుంటాయి చూడండి. మట్టిలో అయితే ఇలా పెరిగిందండి. అయితే నేను ఈరోజు మట్టి లేకుండా నీటిలో ఇండోర్గా మనకి ఇంట్లో పెట్టుకుంటే చాలా అంటే చాలా అందంగా ఉంటాయండి మొక్కలు. ఇంట్లో పెంచుకోవటం ఈరోజు నేను మీకైతే చూపిస్తాను. ఓన్లీ వాటర్లో అండి, మట్టి లేకుండా ఓన్లీ వాటర్లో. ఫస్ట్ అయితే ఇవైతే గ్లాస్ బాటిల్స్ అండి. ఇవి నాకు హనీకి వచ్చాయండి, తేనె బాటిల్స్. తేనెకైతే నాకు ఈ బాటిల్స్ వచ్చాయి. ఈ బాటిల్స్ వేస్ట్ చేయకుండా మనం మొక్కనైతే పెంచుకుందాము. ఫస్ట్ మనీ ప్లాంట్ కొమ్మ, ముదురు కొమ్మ అయితే తీసుకుందాము. ఇదిగోండి, ఇదైతే నేను ముదురు కొమ్మ తీసుకుంటున్నాను. నా మనీ ప్లాంట్, నేను పెంచుకున్న మనీ ప్లాంట్లో నుంచే 2 అయితే ముదురు కొమ్మలు అయితే తీసుకుంటున్నాను. ఇదైతే ఆల్రెడీ నేను అంతకుముందే ఒక 1 మంత్ బ్యాక్ అయితే నేను ఇట్లాగా రెడీ చేసి పెట్టుకున్నానండి జ్యూస్ బాటిల్. ఇదిగోండి, ఇట్లా ఇంతవరకు అయితే వేర్లు వచ్చాయండి, రూట్స్. నాకు మొక్క అయితే ఇంత అయితే పెరిగింది. ఇది కూడా అలాగే పెరుగుతుందండి. నేను మీకు ఎలా పెట్టుకోవాలో చూపిస్తాను. ఇదిగోండి గ్లాస్ బాటిల్స్. ఇవి ఈ ముదురు కొమ్ముంది చూసారండి, ఈ స్టెమ్ తీసుకున్నాను కదా. ఇవైతే ఈ గనుపులు కింద వరకు ఇట్లా కట్ చేసుకోవాలండి. మన గనుపులు యూజ్ అవుతాయి. చిన్న బాటిల్కి అయితే చిన్న చిన్నగా కట్ చేసుకుంటే బాగుంటుంది. పెద్ద బాటిల్కి అయితే కొంచెం పెద్దగానే కట్ చేసుకోవాలి. ఇది నేను ఇప్పుడు ఫస్ట్ చిన్న బాటిల్లో అయితే చూపిస్తాను. వాటర్, ఓన్లీ వాటర్లో ఇండోర్ ప్లాంట్స్ అండి. మనం ఇంట్లో మొక్కలు పెట్టుకుంటే చాలా చాలా బాగుంటాయండి. ఇదిగోండి, ఇవన్నీ అయితే ఇట్లా అయితే సెట్ చేసేసుకున్నాం ఒకటికొకటి. మనకి మొక్కలు ఇచ్చే అందం మనకి ఇంకొకటి ఏమీ ఉండదండి. మనకి ఇంట్లో మొక్కలు పెట్టుకుంటే చాలా బాగుంటుంది అన్నమాట. ఇదిగో చూడండి, గ్లాస్ బాటిల్ తీసుకుందాం. దీనిలోకి అందంగా ఉండటానికి స్టోన్స్ అయితే వేసుకుంటున్నానండి. దీనికి మనం లైట్గా వాటర్ చిలకరించుకుంటే
ఆకులు ఎండగా ఉంది కదండి బాగా, అందుకే కొంచెం ఇలా నీళ్లు చిలకరించుకుంటే బాగుంటుంది. నెక్స్ట్ ఇంకో పెద్ద దానిలో చూద్దాం. పెద్ద దానిలో కూడా ఇట్లాగే స్టోన్స్ వేసేసుకొని, స్టోన్స్ ఏం లేదండి, జస్ట్ నేను అందం కోసం అయితే వేసుకుంటున్నాను. దీనికి కొంచెం పెద్ద పెద్ద కొమ్మలు కట్ చేసుకుందామండి, ఎందుకంటే ఇది పొడవది కదా, అందుకోసం అన్నమాట. ఇట్లా మనకి వితిన్ 15 డేస్లోనే వేరు స్టార్ట్ అయిపోయిద్దండి. మనకి గ్రోత్ కూడా బాగుంటుంది. చూసారా, పెట్టగానే ఎంత అందం అయితే వచ్చిందో. దీనికి కూడా ఇట్లాగే వాటర్ చిలకరించుకుందాం. చూడండి ఎంత లుక్గా వచ్చాయో. ఇది ఆల్రెడీ నేను అంతకు ముందు పెట్టింది అనమాట. ఇది ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ అయితే చేసుకోండి. ఇలాంటి వీడియోస్, యూస్ఫుల్ వీడియోస్ మీకు మరిన్ని చేస్తానండి. బాయ్.